새벽 종소리 365일 묵상. 아름다운 인생작품 마태복음 13장 53절에서 58절. 고향으로 돌아가사 그들의 회당에서 가르치시니 그들이 놀라 이르되 이 사람의 이 지혜와 이런 능력이 어디에서 났느냐. 54절. 살아가면서 이력서나 신상카드를 작성해야 하는 경우가 있습니다. 카드 안에는 직업란이 있는데 예수님이 만약 그 카드를 작성하셨다면 직업란에 무엇이라고 쓰셨을까요? 예수님은 목수의 아들로 태어나셨습니다. 30세까지 아버지 요셉의 목수 일을 도와서 일하셨을 것으로 추측해 볼 때 직업란에 목수라고 적으셨을 것입니다. 예수님이 회당에서 말씀을 가르치셨을 때 많은 사람이 듣고 놀라면서도 반응은 좋지 않았습니다. 이 사람은 목수의 아들이 아닌가? 이 사람의 형제도 이 근처에 살고 있지 않느냐? 하면서 예수님을 무시하고 배척했습니다. 목수의 가정에서 태어나 쭉 성장했기 때문에 선입견을 가지고 별것 아닌 것처럼 취급했습니다. 왜 하나님은 인류 구원자를 보내시는 과정에서 예수님을 목수의 아들로 태어나게 하셨을까요? 세상에 우연이란 것은 없습니다. 하나님의 계획과 섭리 가운데 행하신 것입니다. 예수님이 목수의 가정에서 태어나셨기 때문에 목수가 된 것이 아닙니다. 하나님은 예수님을 목수의 가정에서 30년 동안 생활하시는 과정을 통해 놀라운 영적인 비결을 깨닫게 하셨던 것입니다. 즉, 쓸모없고 모난 인생들을 쓸모있게 만들어주시기 위한 영적 비밀을 깨닫게 하심으로 구원자로 쓰시기 위해서 목수의 가정에 보내신 것입니다. 하나님은 지금도 우리 모두를 목적이 있어 부르셨습니다. 예수님은 인생을 다듬고 고치는 완전한 목수가 되십니다. 나의 인격과 삶에 구부러진 많은 부분이 있다면 그분께 맡겨야 합니다. 목수는 아무리 구부러진 나무도 다듬어 사용하기에 모든 목재의 가능성을 보고 적절하게 씁니다. 이처럼 주님께서는 나의 모든 것을 보시면서 그 가운데서 가능성을 보십니다. 하나님께서는 나를 향한 개인적인 목표를 가지고 계십니다. 나의 인생의 참 목수이신 예수님께 맡긴다면 나의 삶에 완벽하게 아름다운 작품을 만들어 주실 것입니다.